สวัสดีพ่อแม่พี่น้องช่องซิมอนเอ็นเอลแชนแนลเด้อค่ะเด้อ อำลาปลาข่อยตายอีกแล้ว แต่แด่แด่แต่แด่แด่แด่ ลูกข่อยฆ่าปลาตายตอนเช้าอีกแล้ว โอ้ย ข่อยซื้อมาแต่มื้อวานนี่ เจ้าเบิ่ง โตงามๆ Fische, Fische. ตายอีกแล้ว จักพี่หรือน้องดูฆ่าปลาข่อยตาย โอ้ Fische die. กะปลาตายนั่นแหล้ว ผู้ใดฆ่า หลักฐานหาบ่ทันจับได้เลย ว่าผู้ใดเป็นคนฆ่าปลา โอ้ยเนาะ ข่อยคือให้หัวอาหารปลาเมื่อวาน ลูกข่อยตื่นมาแต่เช้า ลูกข่อยก็สังหารโหดเลย ตายหลายละ ตายซุมื้อ Welke vis is niet bang? ผู้ใดเป็นคนฆ่าปลาเนาะ Is niet bang? Is niet echt? เบิ่ง ตื่นแต่เช้ามา ลูกข่อยลงมาโลดบ่อปลา จักผู้ใดเป็นคนฆ่า จักพี่หรือน้อง โอ้ยเนาะ พ่อแม่พี่น้องเอ้ย ปลาข่อยเหลือจักโตแล้วบัดทีนี้ เบิ่งมันมากินหัวอาหาร มันเอาอีหยังมาใส่น้ำเนาะ มื้อตอนเช้าข่อยตื่นมาบ่ทันลูกข่อย ลูกข่อย เบิ่ง ปลาข่อยเหลือแค่บ่กี่โตหนึ่ง เหลือโตนข่อยบ่ พี่น้อง ซื้อมาทุกอาทิตย์ ตายซุมื้อ ดอกบัวตูมบัวบาน บานแล้วยามเช้า อันนี้กำลังสิบาน ข่อยย้านลูกข่อยมาดึงออกไปอีกอยู่ โอ้ยเนาะ โอวสานปลาตายซุมื้อ ตัวนี้ก็ซื้อเข้ามาแพงอยู่ดอกเฮ้อ ซื้อมาแพงอยู่ ข่อยอุตส่าห์เลือกอย่างดี ตัวลายสีส้มดำ โอ้ยเนาะ เพิ่งแต่เอาซื้อมาเมื่อวาน จากลาไปแล้วแก้วตา โอ้ยเนาะ หลังบ้านข่อยมีแต่ฝังปลาทอง โอ้ย ลูกข่อยแม่ ขนาดว่าบ่แม่นวันพระวันหยัง ลูกข่อยก็จ้องจ้อง เบิ่ง เบิ่ง เบิ่งปลาข่อย พด พด พดขึ้นมากินอาหารเนี่ย ข่อยเป็นคนมักปลาเด้อค่ะเด้อ ข่อยเป็นคนมักเลี้ยงปลา ข่อยว่ามันน่ารักดี มันดูเพลินดีนะ บ้านไอ้ปู่อันแฟนนาซีมอนปลาหลายหลาย ปลาทองหลายคักหลายแน่ เดี๋ยวมื้อใดข่อยไปบ้านเพิ่น ข่อยสิถ่ายมาให้เบิ่งเด้อค่ะเด้อ ปลาทองเพิ่นเลี้ยงมีโตใหญ่ๆ อ่างใหญ่กว่าบ้านข่อยอยู่ ตอนที่แรกข่อยก็บ่อยากกันเฮ็ดบ่อปลาปานใดดอก ข่อยขออันสามีว่าเฮ็ดบ่อปลาให้แน่ ข่อยเป็นคนมักปลา ลาวก็เลยสังหารนั่นเฮ็ดบ่อปลาขุดหลุมให้ข่อย แนวมาเฮ็ดเบิ่งปลาข่อย งามบ่ มันหากินเหยื่อ หรือว่ามันหันใจบ่ออกก็บ่รู้กัน โอ้ ผู้ใดมักปลาสิเข้าใจเด้อค่ะเด้อว่ามันร่มรื่น สบายตาสบายใจดี ข่อยว่าสิเลี้ยงมันโตใหญ่จักหน่อยหนึ่ง กลับมาตายซุมื้อซุเว็น โอ้ย โอวสานปลาทอง เมื่อวานคือยังให้หัวอาหารดีๆ มื้อนี้ แต่แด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 ่ ดูขำขันคลายเครียดเด้อค่ะเด้อ แอบเศร้านิดๆ ปลาข่อยที่รักที่สุดตายซะแล้ว ข่อยจะไปหาหลักฐานอยู่ว่าผู้ใดเป็นคนฆ่า พี่หรือน้องดูมาฆ่าปลาข่อย ข่อยสิซูมซูมเบิ่ง ป๊าดปลาแม่ พู้นน่ะ หมอบลงเห็นว่าข่อยจะถ่ายลงในยูทูบ ปลาข่อยก็หลบก็เป็นเด้อค่ะเด้อ พู้นน่ะ กินเหยื่อ ดอดตับตับตับ ถ้าเผลอๆ นี่ลูกข่อยจะเอาขนมมาโรยใส่ในบ่อปลาเด้อ ข่อยต้องแนม ข่อยไปไสบ่ได้ ข่อยบ่ค่อยอยากให้ลูกข่อยมาเล่นหลังบ้านดอก มันมาสังหารโหดโลด ฝากขอบคุณเพื่อนใหม่ที่เข้ามาติดตามเป็นเพื่อนกันฮักกันนานๆ เด้อค่ะเด้อ เป็นกำลังใจให้กัน สู้ๆ ต่อไป มื้อนี้ข่อยก็มารายงานตัวเรื่องปลาทองข่อยตายไปแล้ว ตายซุมื้อใดแล้วข่อยบ่ได้ถ่ายคลิปจักเทื่อ ข่อยก็เลยถ่ายให้พวกเจ้าเบิ่งว่า ปลาข่อยมันตายซุวัน เฮ้ย น้อย อีแม่อีพ่อเอ้ย ลูกข่อยมันคือขี้ดื้อคักแท้ ลูกผู้ใดเป็นคือยังลูกข่อยบ่ ข่อยก็สิเอาไปฝังคือเก่าล่ะ ขอบคุณหลายๆ เด้อค่ะเด้อ ที่คนเข้ามารับชม ฝากช่องซีมอน NL Channel นะคะเด้อ ขอบคุณหลายๆ เด้อค่ะ บ๊ายบาย